네, 안녕하세요. 조리기능장 임성근입니다. 여러분들, 번데기 어디까지 드셔보셨어요? 번데기 징그럽다고 생각하시죠? 번데기 가지고 술안주 해서 딱 드시면 진짜 기가 막힌 술안주가 됩니다. 혼자 술 드시는 분, 깡술 드시지 마시고요. 자, 간단하지만 맛있는 자 번데기탕과 함께 하시죠. 그러면 여러분의 술안주, 자 번데기탕을 바로 한번 시작해볼게요. 자, 번데기가 몇 그램짜리냐면 280g짜리입니다. 280g짜리. 뭐 술안주 집에서 번데기 많은 거 없어요. 영양가 많은 것은 뭐 말로 다 풀 수가 없을 정도로 이 번데기는 영양가가 정말 풍부해요. 그래서 건강에도 좋고 맛도 있고 최고 아니에요? 가격 싸고 해먹기 빠르고. 자, 번데기탕을 지금 깠는데 여기 물 있죠, 물. 이걸 다 넣지 마세요. 다 넣지 마시고 이거를 물을 한번 이렇게 따라줄게요. 이렇게 한 반 정도만 따르세요. 반 정도. 번데기탕에 물은 반 정도만 따르고 이렇게 좀 놔두세요. 이렇게. 와, 아니 요즘 번데기탕은 여기 고추가 들어가 있구나. 근데 안 매워 고추야. 자, 그러면 여기다가 이제 탕이니까 물이 필요하죠. 그럼 이 통에다가 물을 자, 붓게요. 반 통만 부어주세요. 여기로 반. 그러니까 물을 번데기탕에 물을 반을 버렸으니까 반은 다시 맹물을 채워주시는 거예요. 여기다 올려놓을게요. 딱 올리고 불을 켜시고 매운 게 많이 들어가야 맛있습니다. 그래서 여기다가 저기에도 지금 고추가 들어가 있는데 별로 안 매운 고추예요. 그래서 이거 월남고추 아시죠? 월남고추. 쥐똥고추라고도 하고요. 자, 이거를 반을 부셔가지고 여기다 넣어주세요. 이렇게. 살짝 부셔가지고. 얘는 매콤하지 않으면 사실 메리트가 없어요. 얘는 약간 매콤한 게 매력이 있는 겁니다. 그래서 청양고추 두 개도 넣어줄게요. 이렇게 송송송송 썰고 그냥 자 청양고추 두 개예요. 그냥 턱 그냥 혼자서 집에서 혼술할 때 번데기탕 진짜 많이 해먹어요. 그 다음에 대파도 한 대를 이렇게 준비했는데 대파는 얘도 송송송송. 왜 그러냐면 나중에 얘를 수저로 떠먹어야 되잖아요. 수저로. 파도 그냥 여기다 뻑. 그다음에 양파도 들어가는데요. 이거 양파는 반을 이렇게 갈랐어요. 이렇게 갈라서 자 이렇게 이제 끓으면 되는 거예요. 끓으면 다시다는 꼭 들어가야 돼. 다시다하고 미원이 들어가야 돼. 조금만 들어갔으면 돼요. 조금만. 네. 요거는 한 작은 술 정도 넣어주시면 될 것 같아요. 한 꼬집 정도 되겠죠? 다진 마늘 반 큰술. 그러면 여기다가 한 큰술 정도 이렇게 여기다가 참치액도 한 큰술 넣어줄게요. 참치액 이렇게 양념 끝이에요. 끓기 시작해서 2분만 끓으면 약간 불 켜놓고 뜨겁게 먹으면 너무 좋아요. 제가 알기로는 이 번데기에 아니 어마어마한 영향이 있어요. 자, 번데기 효능 딱 한번 자, 야 이거는 진짜 어마어마하네요. 야, 이거 고단백 저칼로리 식품으로 절반 이상이 수분이 다릅니다. 단백질, 칼슘, 인, 지방 어린아이들한테도 정말 좋다고 합니다. 그러니까 이건 진짜 말 그대로 건강식품인 거죠. 한마디로 얘는 보약인 거예요, 보약. 근데 우리가 번데기를 보면 약간 이렇게 꼬불꼬불해가지고 약간 징그럽잖아요. 혐오식품 같잖아요. 모양 때문에 그런 거지 영양면으로 봤을 때는 이만한 거 없어요. 그리고 저렴하잖아요. 네? 와, 다시다가 약간 들어가니까 그래도 감칠맛이 확 올라오네요. 다시다 미혼 나쁜 거 아니라고 제가 누누이 얘기했죠. 나쁜 거 아닙니다. 조금씩만 넣어서 사용하세요. 너무 많이 넣은 게 문제지. 조금씩 다 사람 먹으라고 나온 거니까 이렇게 이렇게 좀 감칠맛이 안 나오는 데는 조금씩 사용하셔도 무방합니다. 네. 이건 진짜 미쳤다 미쳤어. 이거 소주를 부르는 맛. 야 이거 소주 먹어야겠다 이거. 시엄마, 한 알매
소주 한 병 주시오. 여기다 소주 먹어야겠네. 네, 소주는 저 맨날 이렇게 구박 먹고 삽니다. 그래서 이런 분들은 혼자 이렇게 끓이세요. 몰래 그다음 안방 가져가가지고 혼자 다 자고 있으면 먹어요. 이거 끓이는 거 뭐 몇 분이나 걸렸어요 지금? 예? 몰래 부인들 주무실 때 몰래 나와가지고 딱 끓여가지고 혼자 딱 한 잔 딱 하고 딱 주무시면 어우 너무 멋지지 않아요? 번데기와 여기 저 청양고추. 어우. 소주가 좋아! 와.